కూర్చొని హక్కుంది. నా హక్కుని మీరు ఎట్లా ఇస్తారు? ప్రోగ్రామ్ చేసినా గొడవ చేస్తారో మీరు ప్రొడక్ట్ చేయండి. యూనివర్సిటీ విద్యార్థులుగా మేము వస్తే యూనివర్సిటీలో ఉండే హక్కులే మాకు. యూనివర్సిటీ విద్యార్థులు యూనివర్సిటీలో ఉండే హక్కులేదా? ఎందుకు అరెస్ట్ చేస్తారు? యూనివర్సిటీ హక్కు ఉంది, ఇక్కడ కూర్చునే హక్కు ఉంది. నేనేమన్నా పోరాటం చేసి పూర్తిసారి సహకరిస్తాం మేము. విద్యార్థులు యూనివర్సిటీలో కూర్చుంటే కూడా మీరు అరెస్ట్ చేస్తారు. ఇది సరైనది కాదు, ఇది సరైనది కాదు. ఇది ఖండిస్తున్నా. ఇది ముమ్మాటికి పై కూడా నేను కోర్టు ముందు ఉంచుతా. నా హక్కులు హరిస్తా ఉన్నారు. దయచేసి యూనివర్సిటీ పోలీసులపై కూడా కోర్టులో కేసు వేస్తాను సార్. నేను రియల్ గా చెప్తున్నాను. ఎందుకంటే ఇలా రాహుల్ గాంధీని అడ్డుకుంటా ఉన్నారు, విద్యార్థులను అడ్డుకుంటున్నారు. ఇంకా ఎవరు ఉంటారు? మీరు వీసీ గారే ఉండండి, కేసీఆర్ ఉండండి, టీఆర్ఎస్ ప్రజలపర్లే ఉండండి. తీవ్రంగా ఖండిస్తా ఉన్నాం. రాహుల్ గాంధీ పర్యటనను పోలీసులు అడ్డుకున్నాయి, అధికారులు అడ్డుకుంటున్నాయి. యూనివర్సిటీలో చదివే విద్యార్థులను కూడా అడ్డుకుంటే దీనంతా సిగ్గుమాలిన చర్య కాదు. యూనివర్సిటీలో కేసీఆర్ భజనపర్లే చదువుకోమనండి. విద్యార్థులు వెళ్ళిపోతాం. కేసీఆర్ నే పోలీసులే చదువుకొని ఉండమను. ఖబర్దార్.